차 안에서 에어컨만 켜고 자도 음주운전인가요? 아닙니다. 실제 차량이 이동하는 경우만 처벌됩니다. 시동을 켜고 가속 페달을 밟았다고 하더라도 자동차가 움직이지 않은 경우에는 음주운전의 위험성이 현실화되지 않았다고 무죄가 선고된 사례도 있습니다. 참고로 주차장 음주운전의 경우 예전에는 주차장이 도로가 아니므로 처벌되지 않았는데요. 도로교통법이 개정되면서 주차장에서 음주운전을 해도 처벌됩니다. 예를 들면 대리운전 기사님이 집 근처까지 운전해서 두고 간 경우에 차주가 직접 주차를 하다가 사고를 내었다면 당연히 음주운전으로 처벌됩니다.